មនុស្សយើងណានណាក៏ចង់បានការរីកចម្រើននៅក្នុងជីវិតមិនថាការធ្វើការចង់បានការឡើងឋានៈទូនីតិបើសិនយើងរកស៊ីវិញភាកច្រើនគ្រប់គ្នាយើងតែនឹងចង់បានការរីកចម្រើននៅក្នុងការរកស៊ីរបស់យើងមានបានដោយគេដោយឯងឬក៏មានបានជាងគេផងនៅពេលដែលឃើញគេមានបានប៉ុន្តែសំខាន់ពេលខ្លះវាហាក់បីដូចជាចែកយើងម្នាក់ម្នាក់ចង់ទៅទីខ្ពស់មួយប៉ុន្តែបែរជាមិនចង់ហ៊ានដើរឡើងចំណោតឬក៏ទីទួលកន្លែងនោះដែលជាបញ្ហាមួយយើងឃើញអានកម្លាំងនៅពីក្រោយនៃអ្នកដែលគេធ្វើការឬក៏គេរកស៊ីជោគជ័យមានបានអីក៏ដោយវាមិនមែនកើតឡើងដោយចៃដន្យឧទាហរណ៍ដូចជាបើក្នុងករណីយើងធ្វើការវិញតម្រាំតែគេមានតំណែងមកជាតំណែងជាអគ្គនាយក CEO នាយកគ្រប់គ្រង MD ឬក៏ជាសហគ្រិនជោគជ័យមួយគឺឆ្លងកាត់ច្រើនណាស់ជាបញ្ហាជាច្រើនហើយពេលខ្លះយើងបានតាមអបអរសាទររំភើបចិត្តហើយចង់បានដំណើរជីវិតដូចគេចង់បានជោគជ័យដូចគេសុបាយចិត្តហើយចង់បានជោគជ័យដែលគេកសាងសន្សំមក10 20ឆ្នាំដូចទៅហើយពេលខ្លះបានតាមរំភើបចិត្តទាំងសម័យមានក្តីសង្ឃឹមថានឹងបានដូចគេថ្ងៃណាមួយតែមិនបានសិក្សាមើលថាតើដំណើរនៃភាពជោគជ័យមិនថាយើងធ្វើការឬក៏យើងរកស៊ីនោះវាមានរឿងអីខ្លះពីក្រោយយើងមានបានដឹងទេថាមានមនុស្សជាច្រើនដែលបានប្រាជ័យជាច្រើនហើយបើយើងវិញមិនចូលទៅប្រាជ័យម្ដងពីរដងហ្នឹងយើងបោះបង់រួចទៅហើយប៉ុន្តែនៅពេលតែគេជួបឧបសគ្គតើគេងើបឡើងវិញមិនអញ្ចឹងកន្លែងនេះដែលខ្ញុំចង់លើកនៅចំណុចគុណសម្បត្តិមួយចំនួនដែលយើងគួរកលែកមើលគុំគ្រាន់តែមើលសមិទ្ធផលលទ្ធផលដែលគេកសាងបានយើងមើលថាតើគេធ្លាប់បរាជ័យរបៀបមិនខ្លះគេធ្លាប់ជឿចិត្តទេគេធ្លាប់ពិបាកចិត្តទេខូចចិត្តទេពេលខ្លះក្នុងការរស់ស៊ីក៏ធ្លាប់មានមនុស្សដែលក្បត់គេហើយពេលខ្លះអារម្មណ៍គេចង់បោះបង់ហើយគេទៅគេងើបឡើងមិនមុនឃើញភាពជោគជ័យរបស់គេឥឡូវដែលគេមានលុយរាប់សិបម៉ឺនលានដុល្លារដែលយើងគិតថាគេជាសេដ្ឋីម្នាក់អុកញ៉ាម្នាក់ដែលជោគជ័យនឹងសួរថាតើពីមុនមកយើងមានបានដឹងថាគេត្រូវបានគេមើងងាយរបៀបមិនមានបញ្ហាអីខ្លះហើយចំណេះជំនាញអីខ្លះដែលគេបានរៀនអញ្ចឹងទាំងអស់នោះដែលយើងគួរកលែកមើលផងទៅលើជាចំណេះដឹងជំនាញវាមិនមែនជារឿងចៃដន្យទេដែលអ្នកខ្លះមានបានដោយសារថាឪពុកម្ដាយបន្សល់គេឈ្មោះឲ្យឬក៏លុយកាក់ទ្រព្យសម្បត្តិឲ្យបង្កើតតំណែងឲ្យប្រសិនបើយើងជាកូនហើយអត់មានជាកំណើតមានជាកំណត់បានល្អទេអាទ្រព្យសម្បត្តិឲ្យដែលបន្សល់ទុកពីឪពុកម្ដាយគង់តែបាត់បង់នៅថ្ងៃណាមួយទេអញ្ចឹងហើយបានជានៅក្នុងការរស់ស៊ីជាពិសេសនៅខាងពួកចិនជប៉ុនខ្មែរយើងឥឡូវក៏មានជំនឿជឿជាក់លើអានឹងច្រើនណាស់បើក្នុងករណីដែលយើងជាកូនទទួលបានមរតកឬក៏គេដំណែលអាជីវកម្មពីឪពុកម្ដាយមកហ្នឹងបើយើងមិនប្រឹងទេយ៉ាងច្រើនចំនួនទី2ទី3ហ្នឹងគឺបាត់ដែរមកបាត់អរលីនឹងចំនួនខ្លួនឯងតែម្ដងអញ្ចឹងនៅពេលសិនតែយើងចង់ឡើងទៅទីខ្ពស់វាត្រូវតែដើរឡើងទួលហើយទួលហ្នឹងគឺអីពាក់ព័ន្ធជាមួយនឹងការដាក់ចិត្តតាំងចិត្តរៀនចំណេះជំនាញផ្សេងផ្សេងដែលត្រូវការសម្រាប់អាជីវកម្មរបស់យើងឬក៏ចំណេះចំណេះទាំងឡាយសម្រាប់ដំណើរមិនតបដែលយើងចង់បានក្នុងក្រុមហ៊ុនហ្នឹងយើងត្រូវរៀនចេះឈឺចាប់យើងត្រូវរៀនចេះខឹងយើងត្រូវរៀនអរគុណគេនៅពេលដែលគេធ្វើល្អជាមួយយើងយើងត្រូវរៀនមើលថាតើអាការតាំងចិត្តឬក៏បកកើតជាគំនិតឆ្នៃប្រឌិតផ្សេងផ្សេងគេធ្វើមិនអញ្ចឹងការដែលរៀនមកគេហ្នឹងគេរៀនច្រើនប្រភពណាស់ទាំងនៅក្នុងសាលារៀនមានអ្នកខ្លះមិនបានចូលក្នុងសាលាតែការរៀនសូត្ររបស់គេនៅតែមានគេរៀនពីបរិបទសង្គមខាងក្រៅពីប្រទេសរបស់យើងក៏ដូចជាប្រទេសខាងក្រៅដែលគេដើរមើលតាមមុខរបរដែលយើងចង់ធ្វើហ្នឹងហើយសំខាន់មួយដែលខ្ញុំឃើញផ្នែកដែលជាកត្តារួមមិនថាយើងនៅក្នុងកន្លែងធ្វើការឬក៏នៅក្នុងហោស៊ីអីទេមានចំណុចមួយចំនួនដែលបុគ្គលជោគជ័យទាំងអស់នោះមានរួមគ្នាមួយគឺពាក់ព័ន្ធជាមួយនឹងអាការតាំងចិត្តពីដើមទីការតាំងចិត្តហ្នឹងមិនមែនគ្រាន់តែការខំប្រឹងមកឆាវមានតែខ្លះមានសន្ទុះចិត្តប៉ុន្តែខំប្រឹងតែមកឆាវអញ្ចឹងទៅបានតែមកសន្ទុះទៅហើយក៏ដកថយរីរែងមកវិញតែអ្នកដែលគេជោគជ័យពីច្រើនគឺក៏អត់ដែរគេមានក្តីសុបិនច្បាស់លាស់មួយគេតាំងចិត្តហើយបើគេដួលគេងើបឡើងវិញគេរៀនសូត្រពីកំហុសរបស់គេហើយគេដើរទៅមុខទៀតអញ្ចឹងមានមនុស្សប្រមាណអ្នកដែលអាចធ្វើបានហើយគឺគេបកែបង្កើតគេហៅថាជាភាសាអង់គ្លេសគេប្រើពាក្យ social capital ជាធនធានសង្គមមួយបងយាយសួរស្ដាប់ជាចំណេះដឹងជំនាញនឹងបណ្ដាញមិត្តភ័ក្ដិអ្នកដែលគេស្គាល់គ្នាតើគេអាចធ្វើការជាមួយអ្នកដតីនឹងរបៀបមិនបានអានឹងដែលសកហៅថាសក្តានុពលសំខាន់ណាស់ហើយនៅក្នុងការរស់ស៊ីអីក៏ដោយទីទួលដែលយើងឡើងវាត្រូវការឈ្នន់សំខាន់3នៅក្នុងនោះទី1ពាក់ព័ន្ធជាមួយនឹងទំនាក់ទំនងដែលយើងនិយាយមិនថា social capital នេះទី2គឺឱកាសនៅពេលយើងបានតំណែងតំណងហើយយើងមើលថាយើងអាចមានឱកាសអីដែលអាចធ្វើអីជាមួយគ្នា
hay chúng mình nâng phol bơ giáo để dân ai chạy chúng mình khnía chăng tiềm nẹt tiềm nướng ốc cá nâng phol bơ giáo bơi nâng ạ để dân thử mơ tha chia ở vút được cái chỉ chân để dân đa làng tuồi đam bê ban tự ti cổ mình than được nông cạn nghĩa mình than nông là chịu cam mình nơi biết được nhưng vậy tiềm nẹt tiềm nướng về mình men chỉ đường ai bỏ bể đang lá chân lõm bằng ai bỏ nâng cá bằng cá tiềm nẹt tiềm nướng lò chăng tiềm nẹt tiềm nướng sông khánh à cá đằng côn kê cá chè xu kê ca bậc cao từ nẹt tận nón bằng ca đặt ca chùm muối nẹt tới đầm bấy chỉ bậc giáo chen chen mùi hào vin vin mùi chắc ca bậc ca từ nẹt tận nón nên mấy bậc ca đặt ca rùm nên mùi ta hay dưng đã chết phong cổng kềng kế bậc ta cũng mở kề kềng chừng nếu bây giờ bậc ca từ nẹt tận nón bàn nếu bây ban ở cá hai kề máu chùm mùi khné tha công từ đại công bằng bạt ở cá cổng kềng nhỏ ca năng tiệt và chẳng thấy dưng ở bạt tiệt à chẳng ở cá năng miến mà rối chạy khné ha ha sắp tới bởi miếng mình cầm được chân này từ lõ ban mà rối được khné cất chỉ bây giờ rùm khné hai nơi bây giờ bạn đang cắt hết những chai giờ phải bây giờ à phải bây giờ nó hái tùng rừng tùng nẹt tùng nong vinh và rừng tùng nẹt tùng nong ta đam mơ tới bây khác còn ai tiên từ lẽ nào bên chùa miền muối ca hồ di ca thư ca cái đó bay nâng sùng khăn mình tên về phần chùa miền tùng nẹt tùng nong nhá ở cắt là phải bây giờ chẳng việc ở miền plei na muối để dân dây tha nhưng trong ban chuột chay à chìm càng như vậy mình than nên nông sản ban của xuống ai cái chuột này này tế bay chứ dương mình ai đồng tới chưa đồng lớn hưởng bay nâng gì dương mình prăng phong hay dương trong ban phong mình nhá dương mình không lột đom luôn là mấy đã riêng sốt phong chơi gió hoặc không phần hình sốt được có riêng vì nẹ đợt tây sạc nên đợt tây hay trong bàn phơi cắt là mấy làng từ tì cái bùa tây mà đó ổn tê vì bác có chơi lộn bá ai nơi không ca làng chụp nào được cả làng phân nông nằm bây từ tụa bàn mơ tê sắp hiện đọc rõ xa nà muối rồi có bàn phò nà muối để dương trong bàn nụ dương hơi thời khóm răng mơ dương mình ai thật trong đà làng từ tì cái bùa bài chơi rồi miếng luôn trong nó tê vì chớn ổn bị đau mình chả bèm nè trong tới tiếc bút tay chừng trong đa cho tuồn từ mình mày tập bàn tiếc bút cả cả chân mình thay dương thừa ca hỏi gì thế số mày đặt không công cụ xa bây giờ đấy cái này nơi bây giờ dương trong co sang phải một công cụ xa mũi mình xuống thừa thế về miền ba đừng nghiêng nghiêng nữa thì to là dương đã chất cầm đất chỗ này đất về nhà rồi bây giờ các cực chi và quan dương từ xa là lọ mũi tha ta cái thật thừa bạn nè sắc xa mưa nè được chung mình luôn chập mưa cả nắng nè và cả từ nè thằng non lọ cả lọ bán phao chạy chỉ bằng giáo nông bản đại hạ cung mà chấm nuôi để dân thừa ca chấm mũi cái này rồi còn nhạc lại thừa ca rồi còn nông phun hạ cung mũi để mấy bán phao nó tăng ở cái này.